회맛을 최대한 살리는 오롯이법이 따로 있다고. 그런 거 가르쳐주는 일식학원도 있어? 초보자도 쉽게 따라하며 베테랑 일식 셰프에게 전문 기술을 배워볼까요? 오롯이법, 숙성법, 스시기술, 사시미 모리기술까지 국비 지원받으며 취미, 취업과 창업 준비까지 신선한 회의 맛을 극대화하는 비법 공개, 실습 중심 강의로 바로 배워서 활용, 맛있는 회를 직접 손질하고 즐기는 특별한 기회에 타치원 스시 아카데미로 문의주세요.